ฝนตกเมื่อคืนนี่พี่น้อง บางทีละอึ่ง ถอดละมาเนาะ เพิ่นเอามาขาย เลยโลแล้วนะ มีแต่อึ่งไข่ อึ่งไข่บ่ ฝนตกเมื่อคืนนี่ ทานกันสอง มันขายของ เพิ่นไปใส่มา ปีมันว่า ม่วงก็มี โอ้ หลายอย่าง สองอย่าง ย่างเอาเลยยังต่อ เฮาสแกน เฮาโอนให้บ่ ได้ เท่าไหร่เนี่ย อึ่งแม่ไข่ อึ่งแม่ไข่พี่น้อง 700 โทนก็บ่เจ็ดเนาะ โอ้ บักม่วงกำไรมันโลละ 5 บาท ปลานี่ก็ได้ ว่าแล้วเดี๋ยวซื้อมาเตรียมไป เอ้ย แม่น ไหนเบิ่ง เบิ่ง เบิ่งดู ย่านให้เด้อ ไหนเบิ่งดู ขอย่านผิดกัน โอ้ บ่แม่นหยัง อันหน่อยมันเคยพาไปโรงพยาบาล มันแถมไปหั่นน่ะ เอาระยะสิไปสั่งเบิ่งเป๊ะเด้อ เป๊ะ เออ เป๊ะ เป๊ะ ก็บ่มีว่าแถมว่าหยัง เป๊ะพอดีน่ะ สั่งร้านประสงค์หนึ่งน่ะ แถมตัวเนาะ เออ ขายดิบขายดีขนาดพี่น้อง กระบูน เอามันพอ มันไข่บ่นี่ เป๊ะคัก อึ่งแม่ไข่ ยอมรับมือเราสุดยอด มันพอแล้วยังแบบของเพิ่น นั่นเห็นบ่ สองถุงไข่หลายขนาด แรงสิจัดมัน เอาไปบ้านเฮียนะพอดี เอาไป ไอ้เลขธนาคาร ทั้งใส่น้ำบ่นี่ ขายดี เอาน้ำ ขายดิบขายดี บ่ได้ใส่มันก็ไข่ออกเหมือนตัวลวกเลย จริงๆ เจ้าต้มน้ำ ลวกเลย หม้อเลย เพราะว่ามันสิไข่ออกตอนเนี้ย ล้างๆ แล้วก็ลวกไว้ แล้วใส่ตู้เย็น มันจะน็อกตู้เย็นเลยนะ ใส่ถุงยางยัดน็อกตู้เย็นเลย ไปขังไว้เลย ขังไว้ ไข่ออกหมดเลย ได้จะใส่น้ำจักโลบ่ ทวี ลวกลวกมันสิตาย ธนาคารหยัง ตายแซ่บ กสิกรครับ เหม็น เลขบัญชี 028 028 286 286 4215 4215 จักบาท หลายขนาด ไปไต่เองบ่ หรือว่าไปซื้อ ทวีบ่ บ่ มันไปไต่เองครับ มันไข่บ่ ถ้าทำหน้าตาน่าสงสารนะนะ อันนี้เพิ่นเอาแล้วแม่นบ่นี่ เท่าไหร่อะน่ะ 175 เบิ่งโล โลคนละ 35 อ่ะ ลองเอาอันนั้นมาเบิ่งดู ถ้าอยากเบิ่งไข่มัน ดำๆ คือลือแล้วนั่นน่ะ ตัวนี้แล้วเห็นคักเนาะ เข้าคือกัน ถุงยางอะ ถุงเข้า อันนี้คนสั่งบ่นี่ บ่ ใส่ไว้สิไปส่ง นี่ตัวนี้ ถุงยาง ถุงยาง นี่ถุงยาง มันเหลือตัวใหญ่ออกมา อันนี้ตัวน้อยบ่ได้สิกินไปเหลือแต่ตัวใหญ่ นี่ละ เอาตัวไข่ใส่ถุงกันเบิดน่ะ บ่แม่นสั่ง กินได้เบิดเนาะ บ่แม่นหม่องสั่งไอซีซีสั่ง อ๋อ แต่ว่าผมได้เอา ครับผม ฮะ เพิ่นไปไต่เอง ไปไต่มาขาย กันซอดครับ เฮ็ดงานต่อครับผม ช่วงเช้า